내가 있잖아 무당 떼기 전에는 목소리가 너무 좋아서. 임의자 노래를 기가차게 넘어갔다. 그 전에 산노래 두둥실 이렇게 나가는 거지. 흘러가는 저 구름아 이렇게. 자라를 지금 현재 목소리로 하면 산노래 두둥실 흘러가는 저 구름아 너는 알리라 내 마음을 부평초 같은 마음을 이렇게 나갔다. 옛날에는 참기름을 착 발라난 거 끝에 날아갔어. 진짜.